చెప్పు. అమ్మ ఉప్పు కప్పు రంగు చెప్పు నాన్న. ఉప్పు కప్పు రంగు ఉప్పు కప్పు రంగు నక్క పోలికను నన్ను చూర చూర చుచుడు జారవే పుణ్య పురుషుడు వేరయ్య విశ్వదాభిరామ వినరా భీమ. గుడ్ జాబ్. ఎలుక తోలు తెచ్చి వేరాది బ్రతికిన నా నలుపే గాని తెలుపు కాదు కొయ్య బొమ్మ తెచ్చి కొట్టిన పలుకున విశ్వదాభిరామ వినరా భీమ. గుడ్ జాబ్. అల్పుడు ఎప్పుడు పలుకు చెప్పము. అల్పుడు ఎప్పుడు పలుకు ఆరంభము గాను చచ్చ నుండి పలుకు చల్లగాను ఖర్చు రోగినట్టు కనకం దొగ్గున. విశ్వదాభిరామ వినరా విన. మేడి పండు చూడ. మేడి పండు చూడ మేడి పండు చూడ మేడి మై ముందు వస్త విప్పి చూడు పొరుగులుందు పిరికి వాణి మదిని బిక్క మిలగురా. పొట్ట విప్పేది పొరుగులుందు పిరికి వాణి మదిని బిక్క మిలగురా. విశ్వదాభిరామ విశ్వదాభిరామ వినరా భీమ. అనువు గాని చోట. అనుగాని చోట అది కూడా మనరాదు కొంచెమైన అది పొడవ కాదు కొండ అర్థమందు కొంచెమే ఉన్నదా. విశ్వదాభిరామ వినరా భీమ. గుడ్ జాబ్ అమ్ము. గుడ్ గర్ల్. తన కోపమే తన శత్రువు. తన కోపమే తన శత్రువు తన శాంతమే తనకు రక్ష జయ చుట్టంబు నైకనందు తన దుఃఖమే తన సంతోషమే స్వర్గము. తన దుఃఖమే నేను చెప్తా చెప్పు. అది చెప్తా ఇంకో చెప్తా. ఓకే. చెమ్మ చెక్క చారడేసి మొగ్గ పాడు. నేను అది చెప్తా. ఓకే నేను అది చెప్పలేదు దండిగా మొత్తము. చెప్పు. తన కోపమే చెప్పు. తన కోపమే తన శత్రువు తన శాంతమే తనకు రక్ష దయ చుట్టం బో నరకమందులు తద్దేము సుమతి. ఓకే. ఓకే.